హాయ్ అండి, వెల్కమ్ బ్యాక్ టు నవ ప్రశాంతి కలెక్షన్ అండి. ఈ రోజు మన కలెక్షన్ లో వచ్చేసి నేను లీజా జార్జెట్ లో ప్యూర్ క్వాలిటీ చూపిస్తున్నాను. మనకి క్వాలిటీ వైజ్ అయితే సాఫ్ట్ మెటీరియల్ ఉంటుంది, 100% క్వాలిటీ అయితే చాలా బాగుంటుందండి. అందరు బుక్ చేసుకున్నాక కూడా మనకి మంచి ఫీడ్బ్యాక్ ఇచ్చున్నారు, ఈ క్లాత్ అయితే చాలా బాగుందని. థ్యాంక్ యూ వెరీ మచ్ అండి. అందరికి రిసీవ్ చేసుకున్న వాళ్ళకి కూడా థ్యాంక్ యూ వెరీ మచ్ అండి. ఇది వచ్చేసి మనకి ఫస్ట్ శారీ వచ్చేసి లీజా జార్జెట్ లో డార్క్ నేవీ బ్లూ కలర్ ఉంది. मन की बॉटम अच्छे इला वस्तु आफ अंड आफ उ कलर अच्छे मन की कांबिनेशन इला वस्तु चूडी स्मूथ ऐसी साफ्ट मेटीरियल मन की डिफरेंट कैटलॉग्स अंडी वन डिजन वन डिजन उड़ा कलर्स मन की लाइट अंड डार्क उ ओनली मन की रीजनेबल कॉस्ट लीजा फर्स्ट क्वालिटी चूपिस्तुन्नानु नेनु इदे पल्लू अंडी ऑल ओवर पल्लू इलाने वस्तु पल्लू मन की ब्लौज अंडी आफ अंड आफ मन वो अला ब्लौज डार्क नेवी ब्लू की हैंड्स वच्चेसी मन की क्रीम कलर इला इस्तुन्नारु. अंदर मल्ली रीस्टॉक चेयमंटुन्नारु, लीजा जॉर्जेट अडुगुतुन्नारु. नेनु मल्ली मल्ली रीस्टॉक चेस्ताने उन्ना चूडंडी. लीजा जॉर्जेट लो इदी फर्स्ट सारी अंडी, नेवी डार्क ब्लू कलर लो उंदी. मन की आफ एंड आफ कांबिनेशन वच्चिंदी. ओनली 650 रूपीस एनंडी, प्लस शिपिंग उंटुंदी. नच्चिन वाळ्ळु स्क्रीन शॉट तीयंडी, व्हाट्सएप नंबर स्क्रीन मीद उंटुंदी, डिस्क्रिप्शन लो कूडा उंटुंदी. इदे नेक्स्ट सारी अंडी, मन की डार्क मेरून कलर, मल्ली रीस्टॉक चूडी. एवरना मन की बुक्स मिस अंटे इप्ड बुक्स इदे डार्क मन की मेरून कलर ओपन चेस्ट सारी अन्नी डिफरेंट डिफरेंट कैटलॉग्स अंडी मन की इला वस्तु चूडी. सारी आल ओवर अच्छे मंची फ्लवर् डिजन तो चिना फ्लवर्स तो बॉटम वे इला उ पलू इधी ब्लौज अंडी मन की इदे ब्लौज डार्क मेरून कलर सारी आल ओवर इलाने वस्तु साफ्ट मेटीरियल मन मिशन वाश्वच्छा स्मूथ डेली वेर यानी आफीस वेर यानी यूज चेयचु. नेक्स्ट अंडी मन की मंची बॉटल ग्रीन अंटर कदा इला वस्तु सारी आल ओवर अच्छे ओपन चूपन फ्लवर् डिजन फ्लोरल अंत मन की फ्लोरल डिजाइन तो मन की मंची रोज फ्लवर्स तो फ्लवर् डिजाइन आल ओवर वी पलू इधे पलू चेक्स वी डार्क बॉटल ग्रीन कलर इधी ब्लौज अंडी मन की डार्क ग्रीन कलर फ्लवर् डिजाइन लाइट ग्रीन को मन की सारी डार्क ब्लौज कोई लाइट कलर इच्छा इदे मन की बॉटल ग्रीन कलर फ्लोरल डिजाइन वाई सारीस मन की फ्राक्स एला आईना यूज चेसुकोवच्चंडी. इप्पुडु रन्निंग उंदी, फ्लोरल डिजाइन अयिते मनकि चाला बागुंदी. क्लाथ वाइज अयिते क्वालिटी वाइज अयिते मनकि प्यूर लीजा जॉर्जेट्स अंडी, चाला बागुंदी. इला इदी लाइट ऑरेंज अंटारु कदा इला वस्तुंदी. फ्लोरल डिजाइन अंत इला उंदी, बॉटम अला वस्तुंदी चूडंडी, डार्क कलर लो ऑरेंज लो. इदी पल्लू, इदी ब्लौज अंडी. ऑल ओवर सारी अयिते मनकि लाइट ऑरेंज अंटारु कदा अला उंदी. 650 अंडी ओनली, प्लस शिपिंग उंटुंदी. अन्नी कैटलॉग पीसेस अंडी, डिफरेंट डिफरेंट गा उन्नाई, चाला बागा रिसीव चेसुकुंटारंडी. अंदर की थैंक यू वेरी मच अंडी. इदोच्चेसी मन की डार्क ग्रेप अंटारु कदा, ग्रेप कलर लो उंदी. मध्यलो मन की कैटलॉग तोटी इला डिजाइन वस्तुंदी. सारी आल ओवर अयिते इलाने उंटुंदंडी. इदी पल्लू, इदोच्चेसी आल ओवर पल्लू अंडी मन की. इदी ब्लौज अंडी आफ एंड आफ चूडी, डार्क इक लाइट सारी आल ओवर इला उ. नेक्स्ट अंडी मन की स्काई ब्लू कलर लो उंदी. नेक्स्ट अंडी मन की स्काई ब्लू कलर लाइट कॉम्बिनेशन लोने स्काई ब्लू कलर की फ्लोरल डिजाइन चूडी. बॉटम डार्क कलर लो उंदी. लीजा जॉर्जेट अयिते मन की साफ्ट गा उंदंडी, मेटीरियल वाइज अयिते चाला बागुंटुंदी. इदोच्चेसी सारी आल ओवर, इदी ब्लौज अंडी स्काई ब्लू लो डार्क उंदी. इदी पल्लू, आल ओवर सारी अयिते इलाने उंटुंदी मन की. अन्नी फ्लोरल डिजाइन लो डिफरेंट डिफरेंट गा लाइट अंड डार्क कलर्स लो उन्नाई. नेक्स्ट वच्चेसी मन की लाइट ऑरेंज अंडी, ऑरेंज लोने फ्लोरल डिजाइन अंत इला वस्तुंदी चूडंडी, चाला बागुन्नाई. लाइट कलर्स अयिना मन की कॉम्बिनेशन्स अयिते चाला बागुन्नाई, नेनु चूपिस्तुन्नानु ओपन चेसी. इला वस्तुंदी चूडंडी सारी आल ओवर अयिते इला उंटुंदी, चाला बागुंदी. लुक वाइज अयिते मन की फ्लवर् डिजन तो अंत सारी लुक वैज चाला बहुत लाइट कलर्स अना का डार्क कलर्स वचैसी पलू.
ఇది మనకి ఆరెంజ్ లో బ్లౌజ్ వస్తుంది చెక్స్ డిజైన్ లో ఆల్ ఓవర్ సారీ అయితే ఇలానే ఉంది ఓన్లీ 650 అండి ప్లస్ షిప్పింగ్ ఉంటుంది నెక్స్ట్ అండి మనకి పింక్ కలర్ లో వచ్చింది చూడండి ఇలా వస్తుంది ఆల్ ఓవర్ అయితే లైట్ బేబీ పింక్ అంటార కదా మంచి సీ గ్రీన్ కలర్ లో మనకి ఫ్లవర్ డిజైన్ వచ్చింది బాటమ్ వచ్చేసి డార్క్ ఉంటుంది ఆల్ ఓవర్ అయితే ఇలానే ఉంటుంది సారీ అయితే ఇది పల్లు ఇది బ్లౌజ్ అండి పింక్ కలర్ లో వచ్చింది మనకి లైట్ బేబీ పింక్ కలర్ ఏమో మనకి సారీ ఉంది ఇలా వస్తుంది స్మూత్ ఫ్యాబ్రిక్ అండి చాలా బాగుంది సారీ అయితే ఇది కూడా నేను ఓపెన్ చేస్తున్నాను ఆరెంజ్ కలర్ కి మనకి మంచి ఫ్లవర్ డిజైన్ రోజెస్ తోటి ఇలా డిజైన్ అంతా మనకి బాటమ్ డార్క్ కొద్దిగా లైట్ డార్క్ వచ్చింది కాంబినేషన్ అయితే మనకి ఆరెంజ్ కలర్ లోనే ఫ్లోరల్ ఫ్లవర్ డిజైన్ చూడండి చాలా హైలైట్ అవుతుంది ఫ్రాక్స్ గాని మనకి డైలీ వేర్ గాని జర్నీస్ కానీ ఎలా అయినా యూజ్ చేసుకోవచ్చు మనం హ్యాండ్ వాష్ చేసుకోవచ్చు మిషన్ వాష్ చేసుకోవచ్చు క్లాత్ అయితే మనకి కంఫర్టబుల్ గా యూజ్ చేసుకోవచ్చు ఇది పల్లు ఇది వచ్చేసి బ్లౌజ్ అండి ఆల్ ఓవర్ శారీ అయితే మనకి ఆరెంజ్ కలర్ లైట్ కలర్ లో ఉంది నెక్స్ట్ అండి మనకి జార్జ్ కలర్ అంటారు కదా బ్రౌన్ లోనే లైట్ బ్రౌన్ ఫ్లోరల్ డిజైన్ అంతా ఇలా వస్తుంది ఇది ఆల్ ఓవర్ శారీ అండి మనకి ఇది పల్లు ఇది వచ్చేసి మనకి డిఫరెంట్ గా మనకి ఫ్లవర్ లో ఉన్నట్టు గ్రీన్ కలర్ లో వచ్చింది బ్లౌజ్ ఆల్ ఓవర్ శారీ ఇదండి నెక్స్ట్ వచ్చేసి మనకి మంచి ఫ్లవర్ డిజైన్ లోనే ఇలా వస్తుంది చూడండి ఆల్ ఓవర్ శారీ అయితే ఫ్లోరల్ డిజైన్ లో డార్క్ బాటిల్ గ్రీన్ కలర్ ఇలా వస్తుంది చాలా బాగుంది ఫ్లవర్ డిజైన్ అయితే మనకి అంత రోజెస్ తోటి ఇది పల్లు ఇది బ్లౌజ్ అండి పల్లు వచ్చేసి ఇలానే ఉంటుంది రన్నింగ్ లో మనకి డిఫరెంట్ గా కొద్దిగా మనకి చెక్స్ డిజైన్ ఇచ్చారు అంతే ఇలా వస్తుంది ఆల్ ఓవర్ శారీ అయితే చాలా బాగున్నాయండి డార్క్ అండ్ లైట్ కాంబినేషన్స్ లో ఎవరికి నచ్చినా స్క్రీన్ షాట్ తీయండి వాట్సాప్ నెంబర్ ఉంటుంది మెసేజ్ చేయండి నెక్స్ట్ వచ్చేసి మనకి పింక్ అండి డిఫరెంట్ పింక్ ఇది మనకు ఆనియన్ పింక్ అంటారు కదా అలా ఉంది శారీ కలర్ అయితే ఫ్లవర్ డిజైన్ తోటి మనకి బాటమ్ అంతా అలా వస్తుంది ఇలా వస్తుంది ఇది బ్లౌజు ఇది పల్లు అండి ఆల్ ఓవర్ పల్లు ఇది శారీ ఆల్ ఓవర్ అయితే మనకి డిఫరెంట్ గా ఉంది కలర్ అయితే కాంబినేషన్ నెక్స్ట్ అండి మనకి పిస్తా గ్రీన్ అంటారు కదా అలా ఉంది ఇలా వస్తుంది మనకి మంచి ఫ్లవర్ రోజ్ ఫ్లవర్ డిజైన్ తోటి సాఫ్ట్ మెటీరియల్ అండి 100% మనకి క్లాత్ వైజ్ అయితే కంఫర్టబుల్ గా ఫీల్ అవుతారు ఇది పల్లు ఇది వచ్చేసి బ్లౌజ్ అండి ఆల్ ఓవర్ శారీ అయితే మనకి ఇలానే ఉంది నెక్స్ట్ అండి మనకి ఆరెంజ్ కాంబినేషన్ లో ఇలా వస్తుంది చూడండి నేను ఓపెన్ చేసి చూపిస్తున్నాను ఇలా వస్తుంది ఫ్లవర్ డిజైన్ అంతా మనకి చాలా బాగుంది స్కై బ్లూ కలర్ పింక్ కలర్ లో ఇది ఇది బ్లౌజ్ అండి ఇది వచ్చేసి పల్లు ఇది బ్లౌజ్ అండి మనకి లీవ్ డిజైన్ వస్తుంది చూడండి ఆల్ ఓవర్ అయితే మనకి ఇలా వస్తుంది శారీ చాలా బాగున్నాయి 650 ఓన్లీ లీజా జార్జెట్స్ అండి శారీ ఫ్యాబ్రిక్ అయితే ఇది నెక్స్ట్ శారీ మనకి పింక్ డిఫరెంట్ పింక్ అండి మనకి ఇలా వస్తుంది శారీ ఆల్ ఓవర్ అయితే పీచ్ కలర్ అనొచ్చండి మనకి వీడియోలు అయితే ఎలా కనిపిస్తున్నాయో కానీ కలర్స్ అయితే చాలా డిఫరెంట్ కలర్స్ అండి లైట్ కాంబినేషన్స్ అయితే మనకి లైట్ అండ్ డార్క్ లో మంచి రోజ్ ఫ్లవర్స్ తోటి ఉన్నాయి డిఫరెంట్ డిఫరెంట్ గా వచ్చాయి శారీస్ అయితే మనకి కలర్ కాంబినేషన్ కూడా చాలా బాగున్నాయి అన్ని ఇలా పీచ్ డార్క్ పీచ్ అంటారు కదా అలా ఉంది బ్లౌజ్ కూడా మనకి పల్లు శారీ కలర్ కూడా పీచ్ అంటారు కదా అలా ఉంది ఇలా వస్తుంది చూడండి నెక్స్ట్ వచ్చేసి మనకి గ్రీన్ కలర్ లో ఉంది ఫ్లవర్ డిజైన్ అయితే ఇలా వస్తుంది డార్క్ గ్రీన్ కలర్ లో ఉంది ఇలా వస్తుంది రోజ్ ఫ్లవర్స్ తోటి మంచి లీవ్ డిజైన్ తోటి మనకి మెరూన్ కలర్ లో శారీ పైన హైలైట్ అవుతుంది చూడండి ఫ్లవర్ అయితే స్మూత్ ఫ్యాబ్రిక్ అండి చాలా బాగుంది క్లాత్ అయితే మనకి 100% ఇది వచ్చేసి ఆల్ ఓవర్ శారీ ఇది బ్లౌజ్ అండి ఇది పల్లు ఆల్ ఓవర్ శారీ అయితే మనకి గ్రీన్ కలర్ కాంబినేషన్ లో ఉంది నెక్స్ట్ వచ్చేసి మనకి పింక్ కలర్ అండి ఇది కూడా ఓపెన్ చేస్తున్నాను చూడండి నెక్స్ట్ కలర్ అండి పింక్ కలర్ లో ఉంది మన ఛానల్లో రోజు నేను ఆఫర్ లో పెడతానే ఉన్నాను ఆషాఢం ఆఫర్ లో కూడా మనకి శారీస్ రీజనబుల్ కాస్ట్ లో పెడుతున్నాను లీజా జార్జెట్ జూట్ జార్జెట్ జార్జెట్ టైప్ అయితే చాలా మోడల్స్ పెడుతున్నాను మీరు సబ్స్క్రైబ్ చేసుకోండి ఛానల్లో మనం పెట్టిన వెంటనే వచ్చేస్తాయి మీకు ఇది పింక్ కలర్ లో ఉందండి డార్క్ పింక్ మనకి పైన వస్తుంది ఇలా వస్తుంది చూడండి రోజ్ పింక్ అంటారు కదా అలా ఉంది మనకి మధ్యలో కూడా లైట్ షేడ్ లో ఇచ్చారు ఇలాగా అంతా ఆఫ్ అండ్ ఆఫ్ వచ్చింది శారీ అయితే క్రీమ్ కలర్ లో మనకి క్యాట్ లోక్ ఉందండి
ఇలా వస్తుంది ఆల్ ఓవర్ సారీ అయితే ఇది ఇది బ్లౌజ్ అండి ఇది వచ్చేసి బ్లౌజ్ ఇది పల్లు అండి పల్లు కూడా మనకి రన్నింగ్ లోనే వస్తుంది ఇలా వస్తుంది క్యాటలాగ్ అండి చాలా బాగుంది లుక్ వైస్ అయితే మనకి డిఫరెంట్ లుక్ అనొచ్చు ఓకే ఫ్రెండ్స్ చూసారు కదా ఈ కలెక్షన్ అంతా మీకు నచ్చినట్లయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి లైక్ చేయండి షేర్ చేయండి థాంక్యూ వెరీ మచ్ అండి అందరికీ